ใช่ เลขสี่ ได้เลขสี่ ได้เลขสี่ เอาลงไหมลูก เอาลงไหม เอาลงไหม ดูสามตัวตรงๆ ได้ไหม สามลูก สามลูก สามตัว มันคือขึ้นมาสองตัว เอาตัวเดียว แล้วก็เอาตัวเดียว ศูนย์ ศูนย์ ไหนลูก ศูนย์ หลังจากโชคดี ช่วงนี้มีงานติดตลอด มาลัยหลักแสนก็เลยแตก อยากจะตอบบุญแทนคุณ เอฟซี แฟนคลับ พ่อภูพาลูกสาวธิดาลาว ไปกราบศาลแม่ฮันนี่ ไปล้วงไหล้วงบอลชิงโชค ให้เอฟซี แฟนคลับ ท่านผู้ชมจับตาไว้ให้ดี คลิปนี้ สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วคลิปนี้ ซึ่งเป็นเรื่องราวข้อมูลข่าวสารของบ้านศรีวิไล ท่านผู้ชมเอ้ย ช่วง 2-3 วันนี้กะจะเห็นว่าน้องธิดาลาวเป็นหนึ่งคนเนาะ หนึ่งหมอลำคนหนึ่งที่โชคดีที่สุด มีงานเข้ามาเนืองนิดเลียนติด บ่ว่าจะเป็นการปิดฤดูกาลอลังการโชว์ แล้วก็ปิดฤดูกาลเพชรลำเพลิน ปิดฤดูกาลวงเสียงวิหค แล้วก็มาต่อปิดท้ายคอนเสิร์ตเวทีเดียวกันกับเอื้อยแอน อรดี มื้อวานนี้เป็นการสมนาบุญคุณให้กับลูกค้าที่มาใช้ฮ้านนี้นะ ท่านผู้ชมเอ้ยเนาะ แล้วก็ทั้งพ่อภูก็ฮิพาลูกสาวธิดาลาว เดินทางไปสถานที่แห่งหนึ่งด่วนเนาะ ท่านผู้ชม เพื่อจะไปแก้เครื่องนุ่งอะนะเนาะ มันเป็นเสื้อผ้าที่ตัดมาให้แล้วมันน่าจะหลวม ท่านผู้ชม น่าจะหลวม ก็เลยสิพากันไปดัดไปแปลงไปแก้เนาะ แล้วก็ได้ทะลุเข้าไปแว่ทั้งศาลแม่ฮันนี่อยู่ที่บ้านเมยเนาะ บ้านเมยจังหวัดอิหยังวะ กาฬสินธุ์บ่ทุกคน บ้านเกิดแม่ฮันนี่นะเนาะ แล้วก็มีโอกาสได้ไปกราบ เพราะว่าช่วงนี้เป็นช่วงที่ดีที่สุดของจิตใจน้องธิดาลาวเนาะ ได้มาบอกกล่าว มาบอกความรู้สึกต่อแม่ฮันนี่ แล้วก็มา อันนา มาเว้าความในใจ ความดีอกดีใจ สิ่งที่น้องธิดาลาวประสบพบเจอมานี่นะ มีส่วนหนึ่งก็ได้มาจากแม่ฮันนี่ อันที่หนึ่งล่ะเพลงแม่ฮันนี่ อันที่สองล่ะ เป็นเอาแม่ฮันนี่เป็นผู้สนับสนุนทางด้านจิตใจ มีแม่ฮันนี่เป็นที่ตั้งอีกคนหนึ่ง จึงเฮ็ดให้จิตใจน้องเข้มแข็ง ท่านผู้ชมเอ้ย เพราะฉะนั้นในเมื่อเอิ้นว่าประสบผลสำเร็จแล้วแหละ มาลัยได้ขนาดนี้นะ ทะลุ 2-3 แสนขนาดนี้ สำหรับบ้านศรีวิไลก็คิดว่าประสบผลสำเร็จแล้ว แต่ถ้าเอาไปเปรียบเทียบสิครับ ศิลปินคนอื่น ผู้ได้มาลัยเงินหลักเงินล้าน เขาก็เอิ้นว่าส่ำนี้ โอ้ย จิ๊บจ้อย แต่สำหรับของพวกเฮานี่เป็นกลุ่มเล็กๆ กลุ่มน้อยๆ ส่ำนี้ก็ถือว่าหลายแล้ว เพราะฉะนั้นอยากขอบบุญขอบคุณ ก็เลยพาลูกพาเต้ามากราบศาลแม่ฮันนี่ ล้วงไหลุ้นผลหวยมื้อแลงนี่ เหตุการณ์มันจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้นำกัน ตาลักได้ ตาใบ้เสีย มั่นใจแล้วกระทุ่มใส่เลย บางทีสิได้รางวัลที่หนึ่งมื้อแลงนี่ก็เป็นไปได้ ท่านผู้ชมไปชมพร้อมๆ กันเลย หลังจากพาธิดาลาวมาแทกตัวเรียบร้อย แทกตัดเสื้อตัดผ้าตัดชุดเรียบร้อย น้องธิดาลาวก็ได้พากันมาแวะ พาน้องธิดาลาวมาแวะบ้านศาลแม่ฮันนี่เหมือนเดิมนะครับ เอ้า สิจกปิงปองนำติ อุ้ย เอาดีๆ สลบ เอาดีๆ เอาดู ไหว้ศาลแม่ฮันนี่ครับ เอามาดู อธิษฐานดีๆ ลูก สามตัวตรงๆ กันเนาะ ได้ตัวใดเนาะเนี่ย ปึ๊บ ปึ๊บ ได้เห็นง่ายอยู่เนาะ นี่ละ ใช่ เลขสี่ ได้เลขสี่ ได้เลขสี่ เอาลงไหมลูก เอาลงไหม เอาลงไหม ดูสามตัวตรงๆ ได้ไหม สามลูก สามลูก สามตัว มันคือขึ้นมาสองตัว เอาตัวเดียว แล้วก็เอาตัวเดียว ศูนย์ ศูนย์ ไหนลูก 0 40 อ๋อ ถ้ามือนั้นมี โอ้ย ศูนย์ ไม่ต้องตลาดก็ไป ก็บอกว่าเจ็ด ออกลอตเตอรี่ได้แล้วค่ะ ออกหวยรัฐบาลไทยแล้วค่ะ มีขอทางเดือนเล่า เอาปึ๊บ โอ้ ปลาซิว แม่งไปแอบเบิ่งผู้เดียวพร้อมมัน โอ้เนาะแม่เอ้ย ปึ๊บ อ่านก็บ่ออกว่าเลขหยังเนาะมันเนาะ เลขที่ออก แต่ยัง ศูนย์ บ่เห็นเลย หก โอ้ หก โอ้ 406 เกือบเป็นตัวถูก 406 แต่เอา เลขสามตัวได้ 406 อ่ะ อีกสองตัวลูก ขออีกสองตัวนี้ เอาเลขล่างนะ เอาเลขล่าง เลขบนได้แล้ว 406 เลขล่างนี่แหละพ่อมันจะออก เอาก็ให้ออกข้างบนข้างล่างเลยไหม ปึ๊บ โอ้ สาม สามครับ ตัวแรกนะครับ สาม ตัวที่สองมัน ปึ๊บ ปึ๊บ สี่ สี่อีกแล้ว 3406 อ้าว มันก็เลขสี่ตัวเนาะ เลขเราอะ 3406 เพราะว่าเลขสามตัวได้ 406 เลขสองตัวได้ 34 โอ้ เทียบกับเลข 3406 บาดทีนี้พี่น้องเอ้ย ข้างบนได้สาม เบิ่งเอาว่า สามตัวข้างบนได้ 406 ค่ะ อ๋อ สองตัวล่าง สองตัวล่าง 4 สามสี่ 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 มันก็เรียงกันเลย 3406 โอ้ เป็นเลขสี่ตัวอยู่ สี่ตัวเลยค่ะ สี่ตัวบน 406 สาธุ สองตัวล่าง 34 เอาบอกแม่ฮันนี่ว่า ถ้าหวยออกตัวนี้น่ะ หนูจะขอผ้าป่าไปทำเสื้อกีฬาให้กับเพื่อนๆ ในโรงเรียน 30 ผืน 30 ผืน แล้วก็คณะทีมงานครูผู้บริหารอีก 10 ผืน 40 ผืน เอา 50 ผืนไปเลย สิเป็น ทุกคนเบิ่งแล้วชมแล้ว พวกเจ้ามีเลขเด็ดเลขดีบ่ ถ้าผู้ใดมีเลขเด็ดเลขดี ส่งมาบอกข้อยทางใต้คอมเมนต์เด้อ เพราะว่าข้อยเป็นคนที่ซื้อเลขบ่ถืก เป็นคนที่บ่หมาน ซื้อยามใดก็บ่ฮู้เลขนั่นเลขนี้ดอก ซื้อซุ่มไป หมายความว่าซุ่มหาซุ่มฮานไป ถามว่าได้บ่ 7 ปี 8 ปี บ่เข้าใกล้แม้แต่น้อยเดียว ท่านผู้ชม ผู้ใดแปลเป็น ผู้ใดปิ้นเป็น ส่งมาบอกเจบ่าวลาวทางใต้คอมเมนต์เด้อ อันนี้คือเนาะ การเคลื่อนไหวล่าสุดของน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ นั่นเองเนาะ ท่านผู้ชมเอ้ย ผู้ใดเห็นแล้วก็รู้สึกแนวใด ก็สามารถส่งข่าวมาได้ทางใต้คอมเมนต์ ท่านผู้ชมเนาะ ก็หวังว่าทุกคนจะหมาน เพราะว่าแต่ละครั้ง คันถ้าน้องธิดาลาวมีการเคลื่อนไหวลักษณะแบบนี้ FC ทั้งไทยทั้งลาว ก็จะมีผู้หมานไปตามๆ กันได้ เพราะว่ามื้อนี้หวยลาวออกแน่นอนวันจันทร์ เดี๋ยวข้อยก็จะซัดไปจัก 10 จัก 20 พัน บางทีมันอาจจะช่วยผลักดันให้ชีวิตของข้อยโชคดีกว่านี้ก็เป็นไปได้เนาะ ท่านผู้ชมเอ้ย เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคนเอ้ย ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี